วัสดีครับ พี่น้องป้องปายสุผู้สุคน ตอนนี้อยู่วัดปริวาสราชนะสงครามเนาะ พาเบิ่งอันโบสถ์หลวงพ่อสุโขทัย องค์ท่านสวยงามมากมายเลยพี่น้อง ประดับประดาได้สวย สวยงาม ใครอยู่อันวัดมีพัดลมให้ ก็บ่ฮ้อนปานใด อยู่กรุงเทพฯ นี่ล่ะพี่น้อง คนก็บ่ค่อยหลาย สงบเงียบดี สงบเงียบดี วัดสวยงามพี่น้อง ก็นั่งแกร็บมา นั่งแกร็บมาเนาะ อัน เพิ่นก็เอาอันค่ารถบ่เต็มจำนวน ที่เหลือเพิ่นก็ให้ข้อยอันร่วมข้อย เขาสิเอิ้นว่าหยังล่ะ มันสิผิดบ่ ก็คือเพิ่นเอาบ่เต็มจำนวนนั่นแหละ ปัจจัยก็เนาะ หยอดตู้ในวัดนี่ล่ะ หยอดตู้ในวัด ข้อยก็ไปถวายสังฆทาน แล้วข้อยก็ถ่ายรูปส่งให้เพิ่นในแชท เพราะว่าอันเรียกแกร็บมามันสิมีข้อมูลอยู่แล้วนะ บุญวาสนานำพาให้ได้มาพ้อกันกับบุคคลดี เพิ่นก็ร่วมนำเนาะ วัดปริวาสราชนะสงคราม สวย สวยงามอีหลีพี่น้อง พุ้นล่ะ พลอยทับทิมมีแต่เม็ดใหญ่ๆ นะ สวยงาม มูลค่าบ่แม่นถูกๆ เด้อพี่น้อง แต่ละเม็ด แต่ละเม็ดนี่ เพิ่นประดับประดาได้สวยงามมากมาย ใผมีโอกาสก็ลองแวะมาเด้อพี่น้อง วัดปริวาสราชนะสงคราม นั่งรถไฟฟ้ามาลงสถานีรถไฟ BRT นะ มาลงสถานีวัดปริวาสได้เลย ถึงเลยทันที สวยงามครับ วัดปริวาสราชนะสงคราม พาไปเบิ่งด้านนอก ก็ถ่ายคลิปถ่ายไปถ่ายมา เฮาก็เริ่มหิวข้าวแล้วล่ะ ด้านนอกก็สวยเด้ นกพิราบก็หลายหลาย ใครอยู่มาตอนเช้ามันบ่ฮ้อน ก็อยู่มีแต่ตึกแหละ ในกรุงเทพฯ เนาะ เพิ่นก็ยังสร้างอยู่หลายจุดอยู่พี่น้อง วัดเพิ่นยังสร้างอยู่หลายๆ จุด กำลังแบบมีโครงเหล็กโครงหยังขึ้นจั่งซี้แหม ข้อยก็สิขอจบคลิปแค่นี้ล่ะครับพี่น้อง พ้อกันใหม่มื้อหน้าเนาะครับ สวัสดีครับ